คาเฟ่ตี้เด็กชอบ ออฮาน้ำ บ้านถิ่น ก้าเข้าสำหรับละอ่อน 20 บาทเต้าอั้น ตี้หันจะเป๋นสะพานเชื่อมไปตี้กระโดดสลิง และชมบรรยากาศ ก้าโดดสลิงคนละ 30 บาทต่อครั้ง วันนี้บ่ได้โดดสักกำ เพราะฝนตั้งเข้ามาแล้ว ก็เลยเดินเล่นชมบรรยากาศ ลมแฮงขนาดเลย สะพานค่อนข้างจะแข็งแรง คนใหญ่ก็ขึ้นได้ ต๋อนมาจะเป๋นช่วงบ่ายๆ คนเริ่มกลับกั๋นแล้ว เดี๋ยวลงไปเฮาก็จะไปผ่อสัตว์กั๋นต่อ กรงแรกก็จะเป๋นเม่นแคระ อันนี้ไก่หยัง ไก่นกกระทา ไก่นกกระทา อันนั้นแม่หันมาลูกปลาไข่เหรอ เออ ไก่ตี้กระเด็นออกมาหั่นน่ะ เฮ้ย มีลูกหั้นตวย อันนั้นน่ะ ก็ลูก ลูกกระต่าย แม่ แม่ ทำไมหนูอันนั้นน่ะ หนูแกสปี้ แต่บ้านน้อง น้องว่าหนูกะเพรา หนูกะเพรา หนูกะเพราอยู่กับกระต่าย กระต่ายของหนู ไอ้น้อยตั๋วนั้นมันเป๋นอันไหน มันเอาหัวไปยัดใส่หุง มันเอาออกบ่ได้ มันเอาเข้าไปจะได้บ่ฮู้มัน แม่ น้องสงสารมันน่ะ มันหายใจ๋บ่ออกต๋ายแน่เลย นี่แหละตี้รอคอย มาเล่นน้ำ สระเหมาะสำหรับเด็ก เพราะบ่ลึก เล่นได้สักกำ ฝนก็ตกมาหาใหญ่ เลยต้องหยุดเล่น พอฝนหยุดตก ก็กลับบ้านกั๋น